ना बिलियन क्रस मनुष्य में प्रवेश नहीं करते, नहीं करते, तो वो कैसे मनुष्य को देते, रेज मार के। रेज मार। चलो ठीक है, ओके। तो विश्व के दैनिक ह्यूमन हंटिंग पार्टीज मनुष्य को जंगल में भगाकर, अच्छा कई जगह पर ऐसे बताया गया कि मनुष्य को जंगल में भगा भगा के उसका शिकार किया जाता है, ऐसी विकृति है, फिर तंत्र में उसको हासिल करते हैं, और इस पे मनुष्य तंत्रों से ह्यूमैनिटी को कैसे कंट्रोल करते हैं। देखो अघोरी नहीं होते, अघोरी क्या, अघोरी कोई मंत्र तंत्र प्रवेश करा के किसी को मार देता है ना, तो उसमें जानवरों को भी मार देता है। जंगल में जाता है अघोरी ज्यादातर, तो बलि लेते तो मार ही देते। तो बलि तो लेते ही थे ना। बलि पर तो मैंने कई वीडियो बनाए पहले, हमारे यहाँ है। तो ये मंत्र तंत्र ह्यूमैनिटी के तो लिए काम ही नहीं करेंगे, मंत्र तंत्र तो एंटी ह्यूमैनिटी है, मनुष्य के खिलाफ ही काम करते हैं। ओके दूसरी बात, अब चांद चंद्र की बात करते हैं कि भाई पूनम और अमास अमावस्या, तो अमावस्या में ऐसा क्या हो जाता है कि ये सभी प्रक्रिया अमावस्या पर ही होती है अंधेरे में। देखो चंद्र का, चंद्र को मन का कारक बोला गया हाँ है, ठीक है। मन के ऊपर इफेक्ट करता है, मनुष्यों का मन पर, और सागर पानी का, सागर पानी है ना, पानी पर खींचता है। ठीक है। तो चंद्र का जब फुल मून होता है, फुल मून, तब चंद्र की पावर ज्यादा होती है ना, तो उसकी ग्रेविटी ज्यादा बढ़ती है ना, तो ज्यादा लोगों के बढ़ती, मन पर ज्यादा इफेक्ट करती है, ठीक है तो लोगों के मन को खींचती है। ठीक तो है। उसी दिन वो जो रासलीला होती थी ना, तो फुल मून पे होते थे, तो मन का कारक शरद होता है। पूर्णिमा हाँ शरद पूर्णिमा। पर वो तो मन को शांति मिलेगी ना उससे हाँ तो तो फुल मून होगा तो मन को शांत करेगा, मन को वो। शांति देगा। और जब वो मून नहीं रहेगा, अमावस आएगी ना, अमावस्या, तो अमावस्या के दिन जो जब मून नहीं होगा तो अंधेरा होगा ना, न सूरज न चांद, अंधेरा। तो अंधेरे में भूत प्रेत की शक्तियां बढ़ जाती हैं, इसलिए ये रहा है, भूत प्रेत की शक्तियां बढ़ जाती हैं। मून के दिन भी मन का कारक फुल मून है, तो भूत प्रेत की शक्तियां कंट्रोल में रहती हैं, इसलिए तो अंधेरे में ज्यादा बढ़ते हैं, अंधेरे में भूत प्रेत उजाला नहीं सहन कर सकते। इसलिए रात को ये तंत्र विद्या ज्यादा हाँ होती है। ज्यादा, रात को 12 से 3, फिर दिन में चार कहाँ चले जाते भूत। भूत प्रेत फिर कहीं झाड़ पे लटक जाते हैं, या जहाँ अंधेरा होता है वहां चले जाते हैं। अच्छा, कोई उनका टाइम धरती पे पूरा हो जाता है तो यहां से निकल के अमेरिका चले जाते हैं, वहां बदलते पे रहते उजाला हैं है ना, तो यहाँ अंधेरा है तो वहां या उजाला है। अंधेरे, मतलब अंधेरे में चले जाते हैं। ओके वो किल्विस की तरह ना, अंधेरा कायम रहे, अंधेरा हाँ किल्विश की तरह। कायम रहे। तो ये क्रिश्चियन लोग भी फुल मून न्यू मून पर शैतान को बुलाने के लिए रिचुअल्स करते हैं, तो मून की एनर्जी का डार्क फोर्स को डायरेक्ट हेल्प यही डार्क होगा। फोर्स या शैतान को बुलाने के लिए मून नहीं चाहिए, अंधेरा चाहिए। ओके अच्छा, के अब बुद्ध के जन्म के बाद तंत्र विद्या का जोर और बढ़ गया, उनकी मान्यता में तारा देवी, बगलामुखी देवी इत्यादि बहुत भयंकर दिखने वाली देवियां हैं, वैसे तो अहिंसा का पाठ पढ़ाते हैं, तो ऐसी देवियां कैसे। देखो बौद्ध धर्म है ना, उन्होंने गौतम बुद्ध ने ना आत्मा का ज्ञान दिया ना परमात्मा का ज्ञान दिया, कुछ भी ज्ञान दिया नहीं इन्होंने। हाँ तो वो ना अपने वेदों को मानते, ना उपनिषदों मानते, ना कुछ नहीं मानते। तो ये तो नास्तिक धर्म है ना, अब उनकी क्या बात करें। नहीं चलो इसको छोड़ देते हैं, पर ये तारा देवी, बगलामुखी और ये जो देवियां फिर बाद हैं में गौतम बुद्ध के जाने के बाद बाद में। उसमें कई फॉलोअर्स उसके हुए हैं ना, कई, हाँ आज 72 उसके ग्रुप कितने हैं, 72। किसके, अच्छा तो गौतम बुद्ध के फॉलोअर्स में अच्छा 72 ग्रुप सेवेंटी टू हैं, ग्रुप्स ओके, उसके क्या बोलते हैं, अलग अलग ग्रुप बन जाते हैं ब्रांचेस क्या, बन गई उनकी। तो 72 जो उसके बन गए ना, तो ये अलग अलग फिर बाद में करते हैं, तो मानते हैं अभी आजकल उसके फॉलोअर्स थोड़ा कुछ नहीं ये। मुझे तो नहीं पता है वो लोग मानते कि नहीं मानते, ये तो क्वेश्चन ऐसा मगर है ये तो। ऐसे अभी तो नहीं मानते, मगर ऐसे कभी चलो मानते, कभी सनातन धर्म नहीं। में भी ये तारा देवी, बंगलामुखी, ये ये तो है ना ऐसा देवी है, देवियां तो हैं, पर ये इसमें भी तांत्रिक करके उसको सिद्ध करते हैं ना, बगला सिद्ध देवी कर, हाँ उनका वही नाम, वही वही कह रहा वो हूँ। तांत्रिक प्रयोग करते हैं क्या, और उसकी उपासना करते हैं, उससे बगला मुखी देवी की उपासना करते हैं, तो ये सिद्धि देती हैं सब देवियाँ, सिद्धि। तो शास्त्रों में तो जैसे ब्रह्मज्ञानी तो वही बोलते हैं कि तो सिद्धियों को ये तो विष्टा समान समझो। विष्टा माने ये मृत्यु लोक के लिए है ना, तो ये मृत्यु लोक क्या है, विष्टा है ना,
शंकर शंकराचार्य ने क्या कहा, जगत मिथ्या ब्रह्म सत्य ना। तो जो ब्रह्म को सत्य मानते हैं, निराकार को मानते हैं, निर्गुण निराकार को मानता है, इनके लिए तो ये जगत मिथ्या है ना। मिथ्या माने विष्टा समान, क्या है, विष्टा ही है ना। बाबू जी, आजकल नींद में चलने वाले लोगों की संख्या बढ़ रही है, तो ये बीमारी है या भूत प्रवेश करते हैं? भूत प्रवेश करके काम करते हैं। ओके। कोई आप कोई अपने आप से बात करता है जोर जोर से, तो ये ब्लैक मैजिक हुआ है या ब्लैक मैजिक हुआ है इस पर? अच्छा, किसी ने ब्लैक मैजिक किया है, भूत छोड़ा है उस पर। मंत्र पढ़ने से प्रेतों को आज भी परेशानी होती है, मंत्र में ऐसी कौन सी एनर्जी है? देखो, भूत प्रेतों को नेगेटिव एनर्जी भेजते हैं ना, तो मंत्र तंत्र जब वो उस प्रेतों के खिलाफ कोई मंत्र तंत्र होता है ना, स्पेसिफिक भूत प्रेतों के खिलाफ कोई, तो ये सहन नहीं कर पाते हैं। जैसे वहां पर भी हम देखते थे ऑन द नेम ऑफ जीसस, तो वो चिल्लाने लगता था, एक शैतान चिल्लाता था। ये सब शैतान ही करवाते हैं, तो फिर नाम देते हैं ना, यहाँ हमारे यहाँ नहीं करते, ठाकुर के नाम पे निकल रहा, ठाकुर के नाम पे भगवान राम के नाम पे निकल रहा, राम नाम, राम नाम ना पत्थर तरह, ऐसे तो ऐसे भूत प्रेत भी राम नाम नहीं बोलेंगे ना। राम नाम जहाँ होता है ना, वहाँ भूत प्रेत फिर मोक्ष के लिए जाते हैं। भूत प्रेत भी राम को मानते हैं, ऐसी बात नहीं है, ऐसे मनुष्य मानते हैं, ऐसे वो भी मानते। तो ऐसी अननेचुरल चीज करने से तांत्रिक की फिजिकल बॉडी पर नेगेटिव इम्पैक्ट होता है? होता है। तो फिर ये सब क्यों करते हैं? पैसा कमाने के लिए। क्या तंत्र के द्वारा सारी दुनिया पर सम्मोहन किया जा सकता है? नहीं, नहीं किया सारी दुनिया पर। देखो समझो, तुम्हें सारी दुनिया पर कंट्रोल, सारी दुनिया को कैप्चर करना है ऊपर, जैसे भूलोक को कैप्चर करना है, तो तुम्हें ऊपर चौथे लोक में जाना पड़ेगा, स्वर्ग लोक में जाना पड़ेगा। स्वर्ग लोक का मालिक बनोगे तब उसको कैप्चर करोगे ना, इंद्रदेव बनोगे तब तीनों लोक के मालिक बनोगे ना। तो इंद्रलोक बनने के लिए क्या, उसको क्या करना पड़ेगा, इंद्र बनने के लिए वो 100 यज्ञ करने पड़ेंगे ना, बलि की तरह। तो कौन सा यज्ञ है ये? विष्णु का यज्ञ है, समझ में आए? वो तंत्र मंत्र से इंद्र नहीं बन सकता। तो भूलोक बुभुरुलोक स्वर्लोक तीनों लोक का तो कंट्रोलिंग उसके सिस्टम आ गई ना उसके हाथ में। पर अब तो नहीं है ना कुछ ऐसा, मगर अभी नहीं है, मगर इंद्र तो है ना, पर कोई ना कोई तो होगा, अभी बन के बैठा होगा, नहीं होगा तो बदलते रहते हैं, कोई घुस जाता है, कोई असुर बैठ निकाल देता है, फिर भगा देता है असुरों को। आज भी कोई होगा इंद्रलोक में इंद्र? अभी नहीं देखता कोई। तो इंद्रलोक, इंद्रलोक तो है या वो भी? इंद्रलोक में तो घुसे है ना ये एलियन वाले। अच्छा अच्छा, इंद्रलोक सारे ऊपर, भूलोक भूभूलोक स्वलोक मालोक। तो देवताओं को एलियन देख सकते हैं या नहीं देख सकते? पूरे ब्रह्मांड को कैप्चर किया है एलियन। तो एलियन देवताओं को किस तरीके से देखते हैं, मनुष्य की तरह ही देखते हैं या उनको वो भूत प्रेत? एलियन में अलग अलग कैटेगरी की हाथ में, हाई लेवल के जो परम लाइट के 10 कला से ऊपर वाले एलियन है ना, वो अलग है, 1 कला से 2 कला वाले, 3 कला वाले एलियन। आपने ये कहा कि भी इंद्र बनना पड़े, तो रावण ने तो सबको कंट्रोल किया, तो रावण तांत्रिक था? रावण बहुत बड़ा तांत्रिक था, सबसे बड़ा तांत्रिक रावण था। वो शंकर की उपासना करता था ना। हाँ, शंकर की सबसे बड़ी, क्योंकि मन से उड़ने वाला जहाज तो उन्हीं के पास था। वो तो उसका नहीं था, उसके भाई का था, किसी का भी था, चला तो वही रहा था ना। हाँ, तो वो मन की गति से चलता था ना, पुष्पक विमान। ये शक्ति तो थी ना मन, पुष्पक विमान। तो ये शक्तियां तो उसने तो तंत्र से ही ली होगी ना, तंत्र विद्या से। तंत्र मंत्र में ये शक्तियां भूलोक की धरती की शक्तियां होती है तंत्र मंत्र। पर उन्होंने ग्रहों को अपने अंडर कर दिया, देवताओं को कर दिया, ग्रहों को पकड़ के रोज पीटता था ना, 9 ग्रह। हाँ, तो मैं वही कह रहा हूँ, तो ये शक्तियां तो कहाँ से आई उसके पास, उसको अथॉरिटी किसने दी ऐसी? शंकर की उपासना करता था ना, महादेव की। अच्छा, तो महादेव का जो मंत्र तंत्र की सारी शक्तियां वो करता था ना। वो एक देवी थी, कौन सी देवी, उसकी भी वो करता था ना उपासना, वो देवी के मंदिर में जाकर मंत्र तंत्र। वो उसका बेटा भी करता था इंद्रजीत, तब तो लक्ष्मण ने उसको मारा नहीं तो वो भाग जाता वहां से। क्या ये तांत्रिक ओझा जब भूत पितर बेहद परम महाशांति बेहद बापू जी मंत्र तंत्राल యొక్క రహస్యమును అన్లిమిటెడ్ బేహద్ జ్ఞానము గురించిన వివరణ వీడియోలు మనం 1x1 వింటూ ఉన్నాము. ఈరోజు 8వ పార్ట్, దీనికి సంబంధించిన హిందీ వీడియో మీకు ఇప్పటివరకు విన్నారు, దానికి తెలుగు అనువాదం. అనంతబాయి అడిగిన ప్రశ్నలకి లక్కీ నెంబర్సు, ఏలియన్ నెంబర్సు, మరి ఇవన్నీ
कलर्स क्रिस्टल्स स्टोन्स इवन्नी पंचे अंत अवन्नी पंचेटा इपड़े एनर्जीस लेवु अंतर ఈ సంఖ్యాశాస్త్రం కానివ్వండి, సంఖ్యాశాస్త్రం మరి జ్యోతిష్క శాస్త్రం ఇవన్నీ కూడా ఫెయిల్ అయిపోయినాయి. అసలు ఇప్పుడు ఆత్మలో పవర్ లేదు అంటూ ఉన్నారు. ఇంకా బాపూజీ ఏలియన్స్ మనుషుల్లో ప్రవేశిస్తారా అని కూడా అడగటం జరిగింది. మరి బీకే సెంటర్స్లు ఎలా నడుస్తున్నాయి, వారి లోపల ఎవరు ప్రవేశిస్తున్నారు, ఎవరు హెల్ప్ చేస్తున్నారు సెంటర్ డెవలప్మెంట్కు, అది కూడా చెప్తూ ఉన్నారు. ఇక దీని కంటిన్యూషను అనంతబాయ్ అడుగుతున్నారు. బాపూజీ, ఏదైతే దైనిక హ్యూమన్ హంటింగ్ పార్టీసు మనుషుల్ని అడవుల్లోకి పంపించేస్తూ ఉన్నారు, అనేక చోట్ల కూడా దీని గురించి చెప్పడం జరుగుతుంది. మానవుల్ని అడవుల్లోకి పంపించి వాళ్ళని వేటాడుతూ ఉన్నారు. ఇదంతా వికృతమైంది కదా, మరలా తంత్రంలో కూడా వాళ్ళని ఉపయోగించుకుంటూ ఉన్నారు. అంటే ఏంటంటే, ఈ హ్యూమన్స్ అడవి మనుషుల్లాగా బలహీనాత్మలుగా జ్ఞానం లేని వాళ్ళుగా ఉండబట్ట ఎందుకు ఈ విధంగా ఉపయోగిస్తున్నారు వారి పైన తంత్రాలను? మరి హ్యుమానిటీ అనేది లేకుండా ఎలా చేస్తున్నారు, మరి వీటిని ఎలా కంట్రోల్ చేయాలి బాపూజీ అని అడుగుతూ ఉన్నారు. దీనికి సమాధానం బాపూజీ అంటున్నారు, ఇప్పుడు అఘోరీలు ఉన్నారు కదా, అఘోరీలు మంత్రతంత్రాలని ప్రవేశింపచేస్తూ ఉంటారు. ఎవరినైనా చంపనుగలరు, తిననుగలరు, జంతువుల్ని కూడా చంపేస్తూ ఉంటారు, అడవిలోకి కూడా వెళుతూ ఉంటారు. ఈనాటి ప్రపంచంలో అఘోరీలు ఎక్కువైపోయారు అంటున్నారు బాపూజీ. బలి తీసుకుంటూ ఉంటారా లేక చంపేస్తారా బాపూజీ ఈ అడవి మనుషుల్ని అంటూ ఉన్నారు. బలి కూడా తీసుకుంటూ ఉంటారు. బలి అంటే నేను ఒక వీడియోలో చెప్పాను కదా, ఇవన్నీ కూడా ఎక్కడి నుంచి వచ్చినాయి, ఎప్పటి నుండి వచ్చినాయి అంటే హ్యుమానిటీ కోసం పని చేయటం కాదు, వాళ్ళ దగ్గర మానవత్వమే లేదు, మనుషులకు విరుద్ధంగా ఈ పనులన్నీ అందుకే వాళ్ళు చేస్తూ ఉన్నారు అంటున్నారు బాపూజీ. అయితే బాపూజీ, ఇప్పుడు చంద్రుడి యొక్క విషయం చూడండి, పూర్ణిమ అమావాస్య అని ఉంటూ ఉంటుంది కదా, అసలు ఇదేంటి ఈ ప్రక్రియ? అమావాస్యకి పౌర్ణమికి ఈ మంత్రతంత్రాలు ఎక్కువ పనిచేస్తూ ఉంటాయని, అనేక రకాల శ్మశానాల్లో కూర్చొని క్షుద్రశక్తుల్ని ఉపాసన చేసేవాళ్ళు అమావాస్యలో చేస్తూ ఉంటారు, ఈ చీకట్లో ఏంటి అని అడుగుతూ ఉన్నారు. దీనికి బాపూజీ అంటున్నారు, ఇప్పుడు చంద్రుడు అంటే మనసుకు కారణం, మనసు మీద తప్పకుండా ప్రభావం అనేది పడుతూ ఉంటుంది. మానవుడి యొక్క మనసు పైన సముద్రం పైన కూడా ప్రభావం పడుతుంది. చూడండి, పౌర్ణమి రోజు అమావాస్య రోజు సముద్రంలో ఆటుపోట్లు వస్తూ ఉంటాయి, వస్తూ ఉంటాయి, మళ్ళీ నీళ్లను వెనక్కి లాగేసుకుంటూ ఉంటాయి. చంద్రుడు ఎప్పుడైతే ఫుల్ మూన్గా ఉంటూ ఉంటారో అప్పుడు ఎక్కువ పవర్ అనేది ఉంటుంది, మరి గ్రావిటీ పవర్ కూడా పెరుగుతూ ఉంటుంది. మానవుల యొక్క మనసుల మీద కూడా దీని యొక్క ఎఫెక్ట్ అనేది ఉంటూ ఉంటుంది. మనుషులైతే మరి మనసులో లాగబడుతూ ఉంటుంది కదా పవరు, ఆ రోజు కూడా మనకు రాసలీలలు పౌర్ణమి రోజు కృష్ణుడు గోపికలు చేస్తారు అని ఫుల్ మూన్ మీద ఉంటుంది అని, మనసు కారకం కాబట్టి ఎక్కువ దీనికి ప్రభావం ఉంటుంది అని కూడా చెప్తూ ఉన్నారు. అయితే అనంతమేడుతున్నారు బాపూజీ, మనసులో శాంతి అనేది ఈ పౌర్ణమి రోజు ధ్యానము చేయటం ద్వారా లభిస్తూ ఉంటుందా, ఇది ఎంతవరకు అంటే ఫుల్ మూన్ యొక్క ప్రభావం మనసు మీద ఉంటుంది కాబట్టి ధ్యానంతో వాళ్ళకు కొంచెం శాంతి అనేది లభిస్తుంది. ఎప్పుడైతే మూన్ అనేది ఉండదో, అమావాస్య అనేది ఉంటుందో, అమావాస్యకు నెగిటివ్ ఎనర్జీస్ ఎక్కువగా ఉంటూ ఉంటాయి. చీకటిలో సూర్యుడు ఉండడు, చంద్రుడు ఉండదు, అంధకారం, అంధకారంలో భూత ప్రేతాల యొక్క శక్తి పెరుగుతూ ఉంటుంది. అందుకనే ఈ యొక్క రహస్యము అందరికీ తెలియదు, భూత ప్రేతాల యొక్క శక్తి పెరుగుతూ ఉంటుంది. ఎప్పుడైతే మూన్ అంటే రోజు అంటారు, పౌర్ణిమ రోజు మనసుకు కారకముగా శక్తుల్ని కంట్రోల్ చేయటం కూడా, భూత ప్రేతాలను కంట్రోల్ చేయటం కూడా జరుగుతుంది. అమావాస్య రోజు పెరగటము జరుగుతుంది, తరగటము జరుగుతుంది. మరి చీకట్లు ఎక్కువ పెరుగుతుంది కదా బాపూజీ అంటూ ఉన్నారు.
చీకట్లో పెరుగుతున్న భూత ప్రేతాల యొక్క ఉజ్వల శక్తి అనేది ఉండదు, అవి ప్రకాశాన్ని తట్టుకోలేవు. అందుకే పౌర్ణమి రోజు భూత ప్రేతాలు రావు, అమావాస్య రోజు వాటి ప్రభావం కూడా ఎక్కువగా ఉంటుంది అంటూ ఉన్నారు. రాత్రిపూట మంత్రతంత్ర విద్యల్ని ఎక్కువగా నేర్చుకుంటారు అందుకేనేనా అంటున్నారు అనంతభాయ్. అవును, రాత్రి 12 నుండి తెల్లవారుజామున 3 గంటల వరకు ఈ భూత ప్రేతాల మంత్రతంత్ర విద్యలు ఎక్కువగా సాధన చేస్తూ ఉంటారు. మళ్ళీ పగలు ఎక్కడికో వెళ్ళిపోతూ ఉంటూ ఉంటాయి భూత ప్రేతాలు అంటూ ఉన్నారు బాపూజీ. భూత ప్రేతాలు మరలా మరి వృక్షం చెట్టుని అనుకోండి, చెట్టుకి వెళ్ళాడుతూ ఉంటాయి, చీకటి పడగానే అక్కడి నుండి మళ్ళీ బయలుదేరుతూ ఉంటూ ఉంటాయి అంటున్నారు. అనంతభాయ్ అంటున్నారు, బాపూజీ ఆ టైంలో భూమి మొత్తం మీద కూడా మరి పగలు అనుకుంటున్నారు. ఇక్కడ పౌర్ణమి అయితే పగలైతే అమెరికాలో రాత్రి కదా, మరి ఇక్కడి నుంచి కూడా 1 సెకండ్లో అక్కడికి వెళ్ళిపోతాయా, అక్కడి నుంచి కూడా ఇక్కడికి వస్తాయా ఉజ్వల ప్రకాశము, మరి నైటు చీకటి, ఇవి రెండూ ఉంటాయి కదా అంటూ ఉన్నారు. అంటే పూర్తిగా చీకట్లో వెళ్ళిపోతూ ఉంటూ ఉంటాయి. ఏది విధంగా చూడండి, కెల్విస్ లాగా అందేరా ఖాయం రహేగా అని ఏ విధంగా చెప్పారు. మరి శక్తిమాన్ సీరియల్లో కెల్విస్ అనేవాడు రాక్షసరాజు, చీకటికి రాజు అన్నమాట. ఆయన ఎప్పుడు అంటూ ఉంటాడు, అందేరా ఖాయం రహేగా అని, చీకటే రాజ్యం చేయాలి, మొత్తం అంధకారమే వ్యాపించాలి అని. ప్రపంచంలో వాళ్ళందరూ కెల్విస్ లాగే ఉన్నారు అంటున్నారు బాపూజీ. బాపూజీ క్రిస్టియన్స్ ఏదైతే ఫుల్ మూన్ న్యూ మూన్ సైతాన్ని పిలవటం కోసం స్పిరిచువల్ ఉపయోగిస్తూ ఉంటారు. మూన్ యొక్క ఎనర్జీ డార్క్ ఫోర్సు డైరెక్ట్గా హెల్ప్ అనేది చెయ్యదా అని అడుగుతూ ఉన్నారు. డార్క్ ఫోర్సు లేక సైతాన్ను ని పిలవటం అనేది మూన్లో జరగదు, అంటే పౌర్ణమి రోజు జరగదు, చీకట్లోనే జరుగుతుంది, అమావాస్య రోజే ఇవన్నీ చేస్తూ ఉంటూ ఉంటారు అంటున్నారు. ఇంకా అనంతబాడుతున్నారు, బాపూజీ బుద్ధుడు జన్మించిన తర్వాత తంత్ర విద్యలు జోరు జోరుగా పెరిగిపోయినాయి అంటూ ఉన్నారు. వాటి యొక్క మాన్యత తారాదేవి అని, బంగ్లాముఖి దేవి అని అలా రకరకాలుగా చెప్తూ ఆమె యొక్క భయంకరమైన రూపాలను దేవీ రూపంలో చూపిస్తూ ఉంటూ ఉంటారు. అంటే మరి అహింస పాఠాన్ని నేర్పకుండా ఇలా దేవీలు హింసాత్మకంగా ఎందుకు చిత్రీకరిస్తూ ఉన్నారు అని అడుగుతూ ఉన్నారు అనంతభాయ్. ఇప్పుడు చూడండి, బౌద్ధ ధర్మంలో అంటూ బాపూజీ చెప్తున్నారు, గౌతమ బుద్ధుడు బౌద్ధ ధర్మాన్ని స్థాపన చేశాడు, వాళ్ళు ఆత్మ జ్ఞానం ఏమి ఇవ్వలేదు, పరమాత్మ జ్ఞానము ఇవ్వలేదు, చైతన్యం అంటూ చెప్పారు. ఆ వేదాల శాస్త్రాలను ఒప్పుకోరు, ఉపనిషత్తులను ఒప్పుకోరు. ఏమీ ఒప్పుకోనప్పుడు వాళ్ళు ఏమనాలి, నాస్తిక ధర్మం అనాలి. అందుకనే వాళ్ళు ఈ విషయాలు ఎక్కువగా మరి ప్రచారం చేస్తూ ఉన్నారేమో అంటున్నారు బాపూజీ. అనంతభాయ్, లేదు వాళ్ళను వదిలేసేయండి. ఇప్పుడు చూడండి, తారాదేవి, బంగ్లాముఖి, మరి ఈ దేవి శక్తులు ఏంటసలు అని అడుగుతున్నారు అనంతభాయ్. ఈ గౌతమ బుద్ధుడు వెళ్ళిపోయిన తర్వాత వారి యొక్క చాలామంది ఫాలోవర్స్ వచ్చేసారు. ఈనాటికి కూడా ఆ గ్రూపులు 72గా విభజించబడ్డాయి. ఏవేవో వాళ్ళ గురించి చెప్తూ ఉంటూ ఉంటారు. వేరు వేరు గ్రూపులను తయారు చేసుకొని, బ్రాంచెస్గా తయారు చేసుకొని, ఇంకా వేరు వేరుగా జ్ఞానాల ప్రచారం చేస్తూ ఒక్కొక్కళ్ళు ఒక్కో దాన్ని నమ్మటము, దాన్ని ప్రచారము, వాళ్ళ గ్రూపు లీడరు ఇట్లా అయిపోయారు. ఈ రోజుల్లో అయితే ఫాలోవర్స్ ఏమైనా తక్కువ ఉన్నారా ఏంటి వాళ్ళకి అంటున్నారు బాపూజీ. అనంతభాయ్ అంటున్నారు, బాపూజీ నాకైతే తెలీదు వాళ్ళు ఎవరిని ఒప్పుకుంటారో ఒప్పుకోరో. మరి నా క్వశ్చన్ ఏంటి అంటే, మరి ఇప్పుడు ఎందుకు ఒప్పుకోవటం లేదు, నా క్వశ్చన్ ఏంటి అంటే మరి ఇప్పుడు ఎందుకు ఒప్పుకోవటం లేదు అని అంటూ ఉంటే, సనాతన ధర్మ ఆత్మలు ఎవరైతే ఉన్నారో వాళ్ళ పవర్ పెరిగిందనుకోండి, అసలు తారాదేవి బంగ్లాముఖి కూడా సనాతన ధర్మమేనా అని అడుగుతున్నారు. సనాతన ధర్మమే, దేవీలంటేనే శక్తులంటేనే ఆధ్యాత్మికంగా వారిని సనాతన ధర్మం కిందే ఇంక్లూడ్ చేస్తారు. మరి వాళ్ళందరూ కూడా దేవతా శక్తులు కదా,
మరి ఇవన్నీ కూడా భూత ప్రేతాలు శూద్ర శక్తులుగా ఎందుకు ఉన్నాయి అని అంటూ ఉన్నారు అడుగుతున్నారు అనంతభాయ్. బాపూజీ అంటున్నారు తాంత్రిక విద్యలు రుజువు చేస్తూ ఉన్నారు, మరి బంగ్లాదేవి అని తాంత్రిక ప్రయోగం చేస్తూ ఉంటారు, ఉపాసన కూడా చేస్తూ ఉంటారు. బంగ్లాముఖి దేవి ఉపాసన చేస్తే సిద్ధి ఇస్తుంది అని అంటారు, సిద్ధిదాత్రి అని అనేక సిద్ధులు దేవుల ద్వారా కూడా వస్తాయి అంటూ చెప్తూ ఉంటారు. మళ్ళా అనంతభాయ్ అంటారు బాపూజీ శాస్త్రాల్లో ఏదైతే బ్రహ్మ జ్ఞానిగా ఉండండి అని చెప్పారు కదా, మరి ఈ సిద్ధులు యొక్క విధి విధానం సమానమైనా ఇది కూడా అర్థం చేసుకోవటానికి, మరి సిద్ధియోంకి విష్ట సమానమైనా ఇది అంటూ ఉన్నారు. విష్ట అంటేనే మృత్యు లోకం కొరకు ఉండేది. మృత్యు ఏంటి అసలు విష్ట కదా. శంకరాచార్యుడు ఏమన్నారు, జగత్ మిథ్య బ్రహ్మ సత్యం అని అన్నారు. బ్రహ్మను సత్యంగా ఒప్పుకుంటూ ఉంటారు, నిరాకారుణ్ణి ఒప్పుకోవటం జరుగుతూ ఉంది. నిర్గుణ నిరాకారుణ్ణి అంగీకరించడంతో ప్రపంచం మొత్తం మిథ్య అయిపోయింది. మిథ్య అంటేనే విష్ట సమానమైనది. విష్టను ఎవరు ఇష్టపడరు కదా, అది వేస్ట్ మెటీరియలే కదా అని అంటూ ఉన్నారు బాపూజీ. అనంత పెడుతున్నారు బాపూజీ, ఈ రోజుల్లో నిద్రలో నడిచే వాళ్ళ యొక్క సంఖ్య కూడా చాలా పెరిగిపోయింది, ఇదొక రోగమా లేక భూత ప్రేతాలు ప్రవేశించి వాళ్ళని ఆ విధంగా నడిపిస్తున్నాయా అని అంటూ ఉన్నారు. భూత ప్రేతాలు ప్రవేశించి కూడా ఇలాంటి పనులు చేస్తూ ఉంటాయి అంటారు అంటున్నారు బాపూజీ. బాపూజీ మరి కొందరు వాళ్ళని వాళ్ళతోటే మాట్లాడుకుంటూ ఉంటారు, పెద్ద పెద్దగా నవ్వుతూ ఉంటారు, పెద్ద పెద్దగా అరుస్తూ ఉంటారు. బ్లాక్ మ్యాజిక్ జరుగుతుందా వాళ్ళ పైన అని అడుగుతున్నారు బాపూజీ. అంటున్నారు బ్లాక్ మ్యాజిక్ కూడా ఉన్నది, కొందరి మీద దాని యొక్క ప్రభావం ఉంటుంది. బ్లాక్ మ్యాజిక్ ఏంటి, భూత ప్రేతాలను వదిలిపెట్టడం వాళ్ళపైకి. ఇంకా బాపూజీ అంటున్నారు మంత్ర తంత్రాలు చదివేటువంటి వాళ్ళు ఈరోజు కూడా చాలా పరేషాన్ చేస్తూ ఉన్నారు. మంత్రంలో ఎలాంటి ఎనర్జీ ఉంటుందో వాళ్ళకి తెలుసు. భూత ప్రేతాలు నెగిటివ్ ఎనర్జీని పంపిస్తూ ఉంటాయి. మంత్రతంత్రాలు ప్రేతాత్మల కిలాఫ్గా విరుద్ధంగా ఏదన్నా మంత్రతంత్రం ఉంటే మరి స్పెసిఫిక్గా భూత ప్రేతాలకు విరుద్ధంగా ఇంకొకళ్ళు ఉంటే దాన్ని సహించలేరు కదా అంటున్నారు బాపూజీ. అనంతభాయడుతున్నారు బాపూజీ, మరి అక్కడ మనం చూస్తూ ఉంటాం కదా, మరి ఆన్ ద నేమ్ ఆఫ్ జీసస్ అని రాస్తూ ఉంటారు, ఇంకా పెద్దగా అరుస్తూ ఉంటూ ఉంటారు. సైతాన్ను అరుస్తూ ఉన్నాయా అంటూ ఉన్నారు. సైతాన్లు కూడా ఈ విధమైన పనులు చేయిస్తూ ఉంటాయి, పేరు చెప్తూ ఉంటారు. ఇక్కడైతే ఇక్కడ ఉండదు, ఠాకూర్ పేరుతో కూడా చేస్తున్నారు. భగవాన్ రాముడి పేరు మీద కూడా ఇవన్నీ ప్రయోగాలు చేస్తూ ఉన్నారు. రామనామం అని రాయి మీద రాయటంతో అది తేలుతూ ఉన్నది కదా. ఇలాగే భూత ప్రేతాలు కూడా రామనామం అనేవి చెప్పలేవు కదా. రామనామం ఎక్కడైతే ఉంటుందో అక్కడ భూత ప్రేతాలకు మోక్షం అనేది లభిస్తూ ఉంటుంది. భూత ప్రేతాలకు కూడా రాముడు ని ఒప్పుకునేవాళ్ళు కూడా ఉంటూ ఉంటారు కదా, అవి మాట్లాడవు, మనుషులనైతే ఒప్పుకుంటూ ఉంటారు, ఇలాగే జరుగుతూ ఉంటుంది కదా అంటున్నారు బాపూజీ. అనంతభాయ్ అడుగుతూ ఉన్నారు మరి అన్యాచురల్ వస్తువులు ఏదైతే ఉన్నాయో తాంత్రికంగా ఫిజికల్గా బాడీని కూడా నెగిటివ్ ఎఫెక్ట్ జరుగుతూ ఉంటుంది కదా అని అడుగుతూ ఉన్నారు. ఇలా ఉండుండొచ్చు అవుతుంది అంటున్నారు బాపూజీ. మళ్ళా ఈ విషయాలన్నీ ఎందుకు ఇలా పనులు చేస్తున్నారు వీళ్ళు అంటే, మరి పైసా కమానే కెలియే, డబ్బులు సంపాదించడం కోసమే అంటూ ఉన్నారు. మరి తంత్రాల ద్వారా ప్రపంచం మొత్తాన్ని సమ్మోహనం చేసేస్తారా ఏంటి చివరికి అని అడుగుతున్నారు అనంతభాయ్. ప్రపంచం మొత్తాన్ని ఏంటి, ముందు ఈ ప్రపంచం మొత్తాన్ని కంట్రోల్ చేయాలనే ప్లాన్ చేస్తున్నారు. ప్రపంచం మొత్తాన్ని క్యాప్చర్ చేయాలి, ఈ భూలోకాన్ని క్యాప్చర్ చేయాలి అని పైనుండి నాలుగో లోకంలోకి వెళ్ళిపోతూ ఉన్నారు. స్వర్గలోకంలోకి వెళ్ళాలి కదా వీళ్ళందరూ కూడా ప్రపంచాన్ని క్యాప్చర్ చేయాలంటే. స్వర్గలోకానికి మాలిక్గా కావాలని ఆ రోజుల్లో రాక్షసులు కూడా హిరణ్యాక్షుడు హిరణ్యకశిపుడు కంసుడు
రావణాసురుడు లాంటి వాళ్ళందరూ కూడా స్వర్గలోకం మొత్తాన్ని క్యాప్చర్ చేయాలనే కదా ప్రవేశ శక్తుల్ని తపస్సు ద్వారా పొందింది. ఇంద్రుడుగా కావాలి అనుకుంటారు, త్రిలోకనాథుడుగా కావాలి అనుకుంటూ ఉంటారు. ఇంద్రుడుగా అయితే వాళ్లకు పూర్తిగా శక్తి అనేది లభిస్తుంది అని. ఇంద్రుడుగా కావాలి అంటే 100 యజ్ఞాలు చేయాల్సి వస్తుంది బలి చక్రవర్తి లాగా. ఎలాంటి యజ్ఞాలు చేయాలి? విష్ణు యజ్ఞం చేయాలి తంత్ర మంత్రాలతోటి. ఇంద్రుడికైతే చేయరు కదా, భూలోక భువర్లోక స్వర్గలోకం 3 లోకాలని కంట్రోలింగ్ చేసేటువంటి సిస్టమ్ వాళ్ళకి వచ్చేస్తూ ఉంది, వాళ్ళ చేతిలో అధికారము వస్తుంది అంటున్నారు బాపూజీ. అయితే అనంత బాడుతున్నారు బాపూజీ, ఇప్పుడైతే అవన్నీ ఏమి లేవు కదా అంటున్నారు. ఇప్పుడైతే ఆ సిస్టమ్ లేదు, అందరూ కతమైపోయారు, ఇంద్రుడే లేడు కదా ఇప్పుడు. పైన ఏ లోకంలోనూ ఏ దేవతలు లేరు, అందరు మనుషులైపోయారు, సాధారణంగా ఉన్నారు. పాతాళ లోకానికి వెళ్ళిపోయి రాక్షసులు నెగిటివ్ ఆత్మలైపోయి ఉన్నారు, మరి మారిపోయింది. ఇప్పుడు చూడండి, ఎవరన్నా కోప్పడ్డారనుకోండి రాక్షసుల్లా ఉన్నా అంటారు, ఆ మాట తీస్తూ ఉంటారు, వాళ్ళని వెంటనే పారద్రోలుతూ ఉంటారు. అసురులు అనగానే వాళ్ళ పైన నెట్టేస్తూ ఉంటారు కదా అంటూ ఉన్నారు బాపూజీ. ఇప్పుడు మరి ఏదన్నా ఇంద్రలోకానికి ఎవరన్నా వెళ్ళగలరా ఇలా యజ్ఞం చేసి? అంటే ఇప్పుడు ఏమీ అలా చేసేవాళ్ళు లేరు, కనిపించడం లేదు అంటూ ఉన్నారు. ఇంద్రలోకం అయితే ఉంది కదా, అది కూడా కతమైపోయిందా అని అడుగుతున్నారు అనంతుభాయ్. ఇంద్రలోకంలో అయితే అందరూ ఏలియన్స్ జ్వరబడ్డారు, ఇంద్రలోకం పైన పూర్తిగా కబ్జా చేశారు. భూలోక భువర్లోక స్వర్గలోక మహర్లోకం బ్రహ్మాండం మొత్తాన్ని కబ్జా చేసేసారు, క్యాప్చర్ చేసేసారు. పూర్తి బ్రహ్మాండము ఏలియన్స్ చేతిలోనే వెళ్ళిపోతుంది ఇక ముందు ముందు అంటున్నారు బాపూజీ. ఏలియన్స్ దేవతలను ఏ విధంగా చూస్తూ ఉంటారు, మానవుల్లాగే కనపడుతూ ఉంటారా లేక భూత ప్రేతాల కొన్ని వేరే ఉన్నాయా అడుగుతున్నారు అనంతభాయ్. ఏలియన్స్ వేరు వేరు కేటగిరీ ఆత్మలు, హై లెవెల్లో ఉన్న వాళ్ళైతే పరం లైట్ 10 కళల కంటే పైకి వెళ్ళిపోయేటువంటి ఏలియన్స్, పైన ఉన్నటువంటి ఏలియన్స్ ఉన్నారు. 1 కళ లేక 2 కళలు 3 కళలు ఉన్న ఏలియన్స్ ఉన్నారు అని అంటూ ఉన్నారు. ఏలియన్స్ అంటే గ్రహాంతర వాసులు కదా, మరి అక్కడి నుంచి వచ్చినప్పుడు వాళ్ళల్లో ఆ యొక్క పరం లైట్ పవర్ అనేది ఉంటుంది అంటున్నారు బాపూజీ. మరి అనంతభాయ్ అడుగుతున్నారు, మరి బాపూజీ మీరైతే ఇవన్నీ చెప్తున్నారు, ఇంద్రుడు కూడా అవ్వచ్చు అని, రావణాసురుడు అయితే అందరినీ కంట్రోల్ చేశాడు, మరి రావణాసురుడు కూడా తాంత్రికుడేనా? అంటే 1 అందరికంటే పెద్ద తాంత్రికుడు రావణాసురుడు, అందరికంటే కూడా పెద్ద తాంత్రికుడే, శంకరుడు యొక్క ఉపాసన చేసేవాడు కదా. ఇంకా అనంత పెడుతున్నారు, ఎందుకు మనసుని ఎగరగొట్టేవాడు, మనసుతోటి నడిపించే విమానము ఆయన దగ్గర ఉంది కదా, మనసుతోటే నడుస్తుంది, సంకల్పంతో నడిపించేటువంటి విమానము పుష్పక విమానము రావణాసురుడి దగ్గర ఉంది కదా అంటే అది వాడిది కాదు, రావణాసురుడిది కాదు, కుబేరుడిది, ఆయన లాక్కున్నాడు బలవంతంగా, అది కూడా కబ్జా చేసేసాడు అంటూ ఉన్నారు. ఎవరిదన్నా కానివ్వండి, సంకల్పాలతోటే నడుస్తూ ఉంది కదా అంటూ ఉన్నారు. మనసు యొక్క గతితోటే రావణాసురుడి యొక్క వాహనం పుష్పక విమానం నడుస్తూ ఉంది అంటూ ఉన్నారు. అంటే మరి ఈ శక్తి అయితే ఉన్నట్లే కదా అంటూ ఉన్నారు. ఉన్నది తప్పకుండా, ఎందుకు లేదు, రావణాసురుడు చాలా శక్తిశాలి ఆత్మే కదా, వేద వేదాంగాలు చదివినవాడు, బ్రాహ్మణుడు, తపస్సు చేసినవాడు, మంత్రతంత్రాలతోటి శివుణ్ణి ప్రసన్నం చేసుకున్నవాడు, వరాలు పొందినవాడే కదా, మరి ఆ బ్రహ్మ విద్య కూడా తంత్రమంత్ర విద్య కూడా ఉన్నది కదా ఆయన దగ్గర అంటున్నారు బాపూజీ. అయితే బాపూజీ మరి మంత్రతంత్ర విద్య ఇప్పుడు ఉన్నదా? అంటే ఇప్పుడైతే మరి రావణాసురుడు ఒక్కడేంటి, అనేక మంది రావణాసురులు ఉన్నారు, మంత్రతంత్ర శక్తులు ఉన్నాయి, భూలోక భూమి మీద శక్తులు ఉన్నాయి, మంత్రతంత్రాల శక్తులు అంటున్నారు బాపూజీ. మరి ఇప్పుడైతే పైన గ్రహాలు తమ తమ అండర్లోనే తిరుగుతూ ఉన్నాయి, దేవతల యొక్క వద మరి చేసేస్తాయా ఇవన్నీ అంటూ ఉన్నారు. నవగ్రహాలు
పట్టుకొని రావణాసుడు నవగ్రహాలని పట్టుకొని రోజు కొడుతుండేవాడు కదా. నేనైతే విన్నాను, అదే నేను చెప్తున్నాను. శక్తులైతే మరి ఎక్కడి నుంచి వచ్చినాయి ఆయనకి? ఈ అధార్టీ ఎవరిచ్చారు అంటే తపస్సుతోటి ఆయన పొందాడు. ఇక మరి శంకరుడు ఉపాసన చేసినప్పుడు ఆ మహాదేవుడు ఏదైతే మంత్రతంత్రాల విద్య ఆయనే కదా క్రియేటరు. శక్తులన్నీ కూడా ఎవరైతే ఉపాసన చేస్తూ ఉంటారో ఆయన యొక్క ఉపాసన ఇస్తూనే ఉంటూ ఉంటారు. ఒక శక్తిని కూడా ఆయన ఉపాసన చేసేవాడు. యుద్ధ సమయంలో ఆ దేవి శక్తి దగ్గరికి వెళ్ళి మంత్రతంత్రాల యొక్క ప్రయోగం చేశాడు. శాంభవి విద్య ఏదో ఉంది కదా, వాళ్ళ కొడుకు ఇంద్రజిత్ కూడా ఆ యొక్క శక్తిని ఉపాసన చేశాడు. లక్ష్మణుడు ఆయన కూడా సమాప్తం చేశాడు. పూర్తిగా ఆయన విఫలుడయ్యాడు. ఎవరు ఇంద్రజిత్ కూడా చనిపోవటం జరిగింది, అందుకే అంటూ ఉన్నారు. అచ్చా పరం శాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరం పరమ శాంతి అయి బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ను ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో బాపూజీ వీడియోలు మీకు వస్తాయి. జ్ఞానం వినండి, ఫాలో చేస్తూ ఉండండి. నమస్తే.